అసలే చలికాలం. అందులో ఈ జలుబులు, దగ్గులు, వైరల్ ఇన్ఫెక్షన్స్ ఇవన్నీ చాలా కామన్. అదే ఇంట్లో చిన్న పిల్లలు, స్కూల్‌కెళ్ళే పిల్లలు ఉంటే ఇవన్నీ చాలా తొందరగా తీసుకొచ్చేస్తారు. స్కూల్‌కెళ్తారు. ఒకళ్ళకొచ్చింది అంటే ఇంకొకళ్ళకొస్తది. సో, మంత్లీ వన్స్ అయినా ఈజీగా తీసుకొస్తారు. దాన్ని మనం ఏం చేయలేము. ఇంట్లో ఒక్కళ్ళకొచ్చింది అంటే ఒకరి తర్వాత ఒకరికి అందరికీ వచ్చేస్తూ ఉంటది. చాలా సిక్ అవుతారు. అట్‌లీస్ట్ మనం వాళ్ళ ఇమ్యూనిటీ పవర్ పెంచడానికి ట్రై చేస్తే తొందరగా వాళ్ళు క్యూర్ అవుతారు. తొందరగా కొంచెం యాక్టివ్‌గా ఉంటారు తొందరగా. అందుకని మనం వాళ్ళకి కొంచెం రెసిస్టెన్స్ పవర్ పెరిగేలాగా చూసుకోవాలి. నేను ఇక్కడ ఒక డ్రింక్ మా పిల్లలకి తాపిస్తాను. నాకది యూజ్ చేశాక కొంచెం బెటర్ అనిపిచ్చింది. అంత సిక్ అవ్వరు. కొంచెం స్ట్రాంగ్‌గా ఉంటారు. ఒకవేళ కోల్డ్ వచ్చినా కూడా వాళ్ళు అలా బెడ్‌లో పడుకొని ఉండరు. నేను ఆ డ్రింక్ ఎలా చేయాలో చెప్తాను. దానికి నేను తమలపాకులు, వామాకు లేకుంటే కర్పూరవల్లి అంటారు. ఇంకా తులసి ఆకు తీసుకోవాలి. నా దగ్గర తులసి ఆకు లేదు కాబట్టి నేను తులసి పౌడర్ తీసుకుంటున్నాను. ఈ తమలపాకుని, వామాకుని, తులసి ఆకుని చిన్న పీసెస్‌గా కట్ చేసేసుకొని, మనం వీటినన్నిటిని దంచుకొని లేదంటే మిక్సీకేసుకొని ఎలానో కొంచెం పేస్ట్ చేసుకోవాలి. బాగా పేస్ట్‌లాగా చేసేసుకోవాలి వీటిని. కొంచెం వాటరేసి పేస్ట్‌లాగా మొత్తం నీట్‌గా దంచేసుకోవాలి. ఇది చిన్న పిల్లలే కాదు పెద్దవాళ్ళు కూడా తాగొచ్చు. ఇవంతా ఇంట్లో దొరికే ఐటెమ్సే కాబట్టి వీటి వల్ల ఏం ప్రాబ్లమ్ ఉండదు. అది బానే ఉంటుంది. చేదుగా కూడా ఉండదు. వీటిని ఫిల్టర్ చేసేసుకొని దాంట్లోపల ఇంకొంచెం వాటరేసుకొని, ఆ రసాన్ని మనం తీసుకొని, ఆ రసం పిల్లలకి ఒకసారి తాపితే సరిపోతుంది. దాంట్లో నుంచి వచ్చిన ఫిల్టర్ చేశాక వచ్చిన పల్ప్ కూడా పడేయక్కర్లేదు. అది కూడా మనం తినొచ్చు. పిల్లలు కాబట్టి స్ట్రాంగ్‌గా తమలపాకు అంత ఘాటుగా ఉండకుండా కొంచెం వాటర్ కలిపి మనము డైల్యూట్ చేసి తాపొచ్చు. చాలా హెల్త్‌కి చాలా మంచిది. నేను నిజంగా ట్రై చేసి చెప్తున్నాను. బావుంటది. టేస్ట్ కూడా బావుంటది. మీరు ఒకసారి ట్రై చేసి చూడండి.